이 동영상은 이제 오직 그 나만을 위한 동영상이 되는데, 지금까지는 사실 이런 야구 모자를 많이 썼지만은 포항에 있는 우리 박영탁 씨가 또 모자를 보내주기도 해가지고 한번 써봤습니다. 변신이라는 것을 사실 하기 힘들죠. 근데 한번 해봤습니다. 지식이나 암이라는 것은 이제 물론 공부하는 거에 따라서 나이 들어가는 거에 따라 가지고 많이 이제 올라갈 수도 있고 할 수 있지만, 사실 근본적인 좋다 나쁘다는 어렸을 적의 감정, 뭐 초등학교 때 느꼈던 우리의 감정과 별 차이 없고, 결국 그때 알던 것에서 아주 조금 더 알고 이제 마감하는 게 인생이 아닌가. 저 같은 경우는 상당히 긴 남들이 말하는 방황을 했는데, 어떤 길로 갈까 해서 대학도 여러 번 바꾸고 직업도 여러 번 바꿨지만은 항상 바닥에 있던 것은 스티브 호킹처럼 자기 마음대로 걸을 수도 없고 손도 움직일 수 없는 그 상황에서도 나머지 사용 가능한 기관들이 어떤 즐거움을 향해서 포커스를 맞출 수 있었다는 것에 대해서 요새 이제 익히 책을 보면, 특히 이제 글씨가 작은 책들은 잘 안 보이고, 특히 의학 책들을 볼 때에 눈이 침침해져서 안 보이는 경우가 있죠. 외과 의사들이 이제 뭐 40대가 넘어가면 수술을 접는 것처럼 눈이 안 보이면 이제 책을 볼 수도 없고, 그래서 요새 이제 많은 귀로 들을 수 있는 동영상들을 제작하고 있는데, 뭐 이것도 그것의 일부로 보면 되겠어요. 그래서 포커스를 어디다 맞출까 이런 생각을 많이 해봤는데, 결국 단순한 거죠. 좋고 나쁨처럼 앞으로 인생은 즐겁냐 즐겁지 않느냐, 다시 말해서 이기느냐 지느냐의 싸움이 될 것 같고, 기왕 싸울 바에는 이길 수 없는 상황에서 이기는 싸움만을 골라서 또 이기는 싸움을 할 수 있는 여건을 만들어 놓고 그 싸움만을 하는, 즉 지피지기면 전백승이다라고 하는 뭐 손자보자의 병법에 나온 것처럼 그렇게 살아가는 게 좋을 것 같다는 생각이 듭니다. 다시 말해서 앞으로의 삶이라는 것이 이제 뭐 전 세계가 인정하는 65세 나오면 이제 이것이 노인층에 들어가는데, 지금처럼 그러한 삶은 없을 거라는 걸 알고, 얼마 살지 모르지만은 아직 해보지 않은 내 마음속에만 항상 있었던 이런 변신도 해보고, 또 해보지 않은 것을 향해서 가는데, 그것을 이기기 위해서는 반드시 여건을 마련하고 싸워서 이길 수 있을 때만이 싸우는, 그래서 이기는 싸움만 하는 그런 데 포커스를 맞춘다면은, 결국 이제 지금 2분 내로다가 이제 출발해가지고 병원에 가야 되는데, 출근할 수 있다는 것 자체, 그리고 오늘도 많은 환자들에서 어떤 여러 가지 내가 당해보지 않은 케이스가 계속 생길 거지만은, 거기서 내가 지금까지 배운 모든 지식의 총화로서 그것을 극복하는데, 그리고 극복할 수 없을 때에는 정지하면서 생각을 해볼 때,
문제는 해결될 거라는 생각이 들고 또 내가 이렇게 팔다리가 건강하게 아무런 목에 가시가 있던 것도 뽑았고 그리고 특별히 뭐 운동 무리해가지고 아픈 것도 없고 또 눈이 침침하지만 보이긴 보이고 그리고 좀 쉬면은 바로 회복되는 그러한 몸을 가지고 다시 그 돈을 벌어가지고 그 돈을 가지고 꼭 필요한 사람들한테 나눠줄 수 있는 그러한 삶을 살 수 있다는 것 자체에 감사하는 삶이 되어야 되겠다는 측면에서 오늘 7월 8일 2020년 7월 8일을 새로운 출발점으로 하면서 이 동영상을 남기는 바입니다.